الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. އާދެ، މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 13 ވަނަ ދަރުސަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑު ކުރިއަށް ގެންދާނީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ މައުޟޫގެ މައްޗަށް. އާދެ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ ކޮންމެހެން އެނގުން ލާޒިމް ކަންތައްތަކުގެ ތެރެއިން އީމާންކަމުގެ ރުކުންތަކުގެ ވާހަކަތައް މި ދުވަސްކޮޅު ހުރިހާ ދަރުސެއްގައި ވެސް ކުރިއަށް މިދަނީ. އެގޮތުން ބަލާއިރުގަ ފޮތްތަކަށް އީމާންވުން ވެސް އެއީ، މާފުކުރައްވާ، އެގޮތުން ބަލާއިރުގަ ރަސޫލް ބޭކަލުންނަށް އީމާންވުން އެއީ ވެސް އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނޭ ރުކުނެއް. އަދި ރަސޫލް ބޭކަލުންނަށް އީމާންވުމުގެ ވާހަކައިގެ ކުރިއަށް އަޅުގަނޑު މިއަދު ބަލާލަނީ ފޮތްތަކަށް އީމާންވުމުގެ ބަޔަށް. އެގޮތުން އީމާންކަމުގެ ރުކުން ބަޔާން ކުރައްވާފައިވާ ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އަޅުގަނޑުމެންނަށް އީމާންކަމުގެ ރުކުންތައް ބަޔާންކޮށްދެއްވުމަށް ޙަދީޘް ކުރައްވާނީ، الإيمان أن تؤمن بالله وملائكته وكتبه ورسله. އީމާންކަމަކީ އެއީ ﷲ އަށް އީމާންވުމާ، މަލާއިކަތުންނަށް އީމާންވުމާ، އެ އިލާހުގެ ފޮތްތަކަށް އީމާންވުމާ، ރަސޫލް ބޭކަލުންނަށް އީމާންވުމާ. އެހެންވީމާ، މިދިޔަ ހަފްތާގަ މަލާއިކަތުންނަށް އީމާންވުމުގެ ވާހަކަތަކުގެ ފިލާވަޅު ނިމިގެން ދިޔައީ. އެހެންވީމާ، މިއަދު މިއޮތީ ފޮތްތަކަށް އީމާންވުމުގެ ވާހަކަ. ފޮތްތަކަށް އީމާންވުމޭ ބުނެވޭ ބަހުގެ މުރާދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ހުރިހާ ފޮތަކީ ވެސް އެ އިލާހުގެ ޙަޟުރަތުން އައިސްފައިވާ ފޮތްތަކެއްކަން އެއްވެސް ޝައްކެއް ކުރުމެއް ނެތި އަޅުގަނޑުމެން ޤަބޫލުކުރުން. އެ ފޮތްތަކަކީ މާތް ﷲ ގެ ކަލާމްފުޅު ކަމަށް އީމާންވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން ހޮއްވަވާ އިޚްތިޔާރު ކުރައްވާ ބޭކަލުންނަށް ބަސް ވަޙީ ކުރައްވާކަން ޤުރުއާންގަ ވަނީ އަންގަވާފަ. ވަޙީ ކުރައްވާފައި، وما كان لبشر أن يكلمه إلا وحيا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އިންސާނަކާ ކަލާމް ކުރައްވާ، ވާހަކަ ދައްކަވާކަން ކަށަވަރީ ވަޙީގެ ޒަރީޢާއިން. أو من وراء حجاب، ނުވަތަ ފަރުދާއެއްގެ އަނެއް ފަރާތުން، أو يرسل رسولا فيوحي بإذنه ما يشاء، ނުވަތަ މަލާއިކަތަކު ފޮނުއްވަވާ އެ އިލާހު އެދިވޮޑިގެންނެވި ބަސްފުޅުތަކެއް އެ ބޭކަލަކަށް ވަޙީ ކުރައްވައި. إنه عليم حكيم، އެކަލާނގެ މަތިވެރިވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރައްވާ ގޮތްތައް ޤުރުއާންގަ މިވަނީ ބަޔާން ކުރައްވާފަ. އެއީ އެއްވެސް މެދުވެރިޔަކާ ނުލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސް އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ އުސޫލުން ވަޙީ ކުރެއްވުން. އެހެންވީމަ ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، وكلم الله موسى تكليما. ބަސް ވަޙީ ކުރެއްވުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ވާހަކަ ދެއްކެވި. އޭގެ އެންމެ އާދައިގެ ބަހުރުވައިން ފަސޭހަ ކަމާއެކު ބުނެވޭނަމަ ބުނެވޭނެ. އެއީ ކަލާމް ކުރުމޭ ދިވެހި ބަހަށް ތަރުޖަމާ ކުރެވިގެން އައިސްފައިވާއިރުގައި އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުން އެ ބަހުގެ މާނައަކީ. އެހެންވީމަ އެ މުރާދު އެއްވެސް މަލާއިކަތަކު ނުވަތަ އެއްވެސް މެދުވެރިޔަކު ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ބަސް ވަޙީ ކުރޭ. އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު އެދިވޮޑިގެންނެވި ބޭކަލަކަށް ބަސް ވަޙީ ކުރައްވާ، އަދި ފަރުދާއެއްގެ އަނެއް ފަރާތުންނޭ އޮތުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މެދުވެރިޔަކު ނެތި އިސްރާ މިޢުރާޖުގެ ޙާދިސާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ބަސް ވަޙީ ކުރެއްވި. އެކަމަކު އެ އެކަލޭގެފާނުގެ އަރިހުގަ އެކަލޭގެފާނުގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ދެކެވަޑައިގަތިންތޯ ސުވާލު ކުރުމުން ޙަދީޘް ކުރެއްވި، نور أنى أراه، ނޫރުގެ ސަބަބުން، އަލިކަމުގެ ސަބަބުން ފެނިވަޑައި ނުގަންނަވާކަން. އެހެންވީމަ، މުފައްސިރުން ވިދާޅުވަނީ މިތާގަ މިވާ ފަރުދާއޭ އެ ބުނެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ނޫރުފުޅުގެ ވާހަކަ. ހަމަ އެގޮތަށް މަލާއިކަތަކު ފޮނުއްވެވުން އެއީ އެންމެ ގިނައިން ބަސް ވަޙީ ކުރައްވާ ގޮތް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ހޮއްވަވާފަވާ ޚާއްޞަވެގެންވާ މި މަތިވެރި ބޭބޭކަލުންނަށް އެ އިލާހުގެ ވަޙީ އެކި ގޮތްގޮތުން މިވަނީ އަންގަވާފަ. އެހެންވީމަ، އެ ވަޙީ ބަސްފުޅުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަވާ ފޮތްތަކަށް އީމާންވުމުގެ ވާހަކަ މިއަދު އަޅުގަނޑުމެން މިކުރިއަށް ގެންދަނީ. އެ ފޮތްތަކަށް އިޖުމާލުކޮށްނާ އަދި ތަފްޞީލްކޮށް އީމާންވާންޖެހޭ. ތަފްޞީލްކޮށް އީމާންވުމަކީ ކުރީގަ މަލާއިކަތް ބޭކަލުންގެ ދަރުސްގައިވެސް ބުނެވިދިޔަ ފަދައިން އެ ފޮތްތަކުގެ ތެރެއިން ތަފްޞީލުތައް އަންގަވާފަވާ ކަންކަމަށް އެ ތަފްޞީލްތަކަށް އަޅުގަނޑުމެން އީމާންވުން. އެގޮތުން ވަކިވަކި ފޮތްތަކުގެ ނަންތަކާ އެ ފޮތްތައް ބާވާލެއްވި ބޭކަލުންގެ ވާހަކަ ޤުރްއާނުގަވެސް އެބަހުރި ވާރިދުވެގެން އައިސްފަ. ހަމަ އެފަދައިން އިޖުމާލުކޮށް އީމާންވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބީ ބޭބޭކަލުންނަށް ފޮތް ބާވާލެއްވި ކަމަށް މި އީމާންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، وَقُلْ آمَنْتُ بِمَا أَنْزَلَ اللَّهُ مِنْ كِتَابٍ. އަދި ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ސުބްޙާނަހޫ ބާވާލެއްވި ފޮތަށް ތިމަން ކަލޭގެފާނު އީމާންވެވަޑައިގަންނަވަން. އެ އިލާހު ފޮތް ބާވާލެއްވި ކަމަށް އީމާންވެ، އަދި އެ ފޮތަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުންތަކު ތެރެއިން ރުކުނެއް. ޤުރްއާންގަ ވަކިވަކިން ނަންގަނެފަ، ޛިކުރު ކުރެވިފަވާ ފޮތްތައް، އަދި އެ ފޮތްތައް ބާވާލެއްވި ބޭކަލުންނަށް އެ ފޮތްތައް ނިސްބަތްވެގެން ވާކަމަށް އީމާންވުން، އެއީ ތަފްޞީލްކޮށް އީމާންވުމަކީ. އެގޮތުން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކިވަކިން ޛިކުރު ކުރައްވާ ފޮތްތަކުގެ ތެރޭގަ ހިމެނެނީ ތައުރާތާ، އިންޖީލާ، ޒަބޫރާ، އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމާ މޫސާ ޢަލައިހިއްސަލާމްގެ މައްޗަށް ބާވާލެއްވުނު ޞުޙުފް ނުވަތަ ފަތްފުށްތަކުގެ ވާހަކަ. އެގޮތުން މޫސާ ޢަލައިހިއްސަލާމާ އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މައްޗަށް ޞުޙުފްތަކެއް، ފަތްފުށްތަކެއް ބާވާލެއްވި ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، إِنَّ هَذَا لَفِي الصُّحُفِ الْأُولَى. މި ވާހަކަތައް ވަނީ ކުރީގެ ފަތްފުށްތަކުގައި، صُحُفِ إِبْرَاهِيمَ وَمُوسَى. އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމާ މޫސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވުނު ޞުޙުފްތަކެއް. ޢަރަބި ބަހުގަ ޞުޙުފް ނުވަތަ ޞަޙީފާއޭ މި ކިޔަނީ ގަނޑަކަށް ނުވަތަ އަޅުގަނޑުމެން ދިވެހި ބަހަށް ތަރުޖަމާ ކުރާއިރުގަ މި ކިޔަނީ ފަތްފުށޭ ނުވަތަ ފަތެކޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބާވާލެއްވުނު ފޮތްތަކަށް އީމާންވުމުގެ ވާހަކަ މިތާގަވެސް މިއޮންނަނީ. އެގޮތުން އަޅުގަނޑުމެންނަށް އެނގޭ މޫސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވުނު އެ ފަތްފުށްތަކުގަ ވަކި ނަމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދެއްވާފަ. އެއީ ތައުރާތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ވަޙީކުރަނީ، إِنَّا أَنزَلْنَا التَّوْرَاةَ فِيهَا هُدًى وَنُورٌ. ތިމަން އިލާހު ތައުރާތު ބާވާލެއްވީމޭ، އެ ތައުރާތުގަ ހިދާޔަތާ އަދި ނޫރެއް، އަލިކަމެއް ލެއްވީމޭ. އެހެންވީމަ، މޫސާ ޢަލައިހިއްސަލާމަށް މި ބާވާލެއްވި ތައުރާތުގެ ވާހަކަ ޤުރްއާނުގަ ވަރަށް ގިނަ ޛިކުރު ކުރެވިގެން ވާރިދުވެގެން އައިސްފަވޭ. އަދި ހަމަ އެއާއެއްކޮށް އެ ތައުރާތު ބާވާލެއްވުނު ގޮތުގެ ބައެއް ޛިކުރު، ބައެއް ވާހަކަތައް ވެސް ޤުރްއާނުގަ ވޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، وَكَتَبْنَا لَهُ فِي الْأَلْوَاحِ. ތިމަން އިލާހު އެކަލޭގެފާނަށްޓަކާ އެ ހިލަތަކުގަ ލިޔެދެއްވީމޭ، مِنْ كُلِّ شَيْءٍ مَوْعِظَةً وَتَفْصِيلًا لِكُلِّ شَيْءٍ. ނަޞޭޙަތަކާ އަދި ކޮންމެ ކަމެއްގެ ތަފްޞީލް އޭގަ ބަޔާން ކުރެއްވީމޭ. އެހެންވީމާ، ހިލައިން ތައްޔާރު ކުރެވިފައިވާ ފިލާތަކެއްގެ ގޮތުގަ ތައުރާތު ބާވާލެއްވުނު ކަމަށް މުފައްސިރުން ވިދާޅުވަނީ. މި އާޔަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަނީ الْأَلْوَاحِ. އަލްވާޙަކީ ފިލާ. އެހެންވީމާ، އެ ތައުރާތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބާވާލެއްވުނީ ސީދާ ލިޔެވިގެންވާ ފިލާތަކެއްގެ ސިފައިގަ. އެހެން މިދެންނެވީ، މިތާގަ ފޮތްތަކުގެ ވާހަކަ ޛިކުރު ކުރަމުން ދިޔައިރުގަ އެންމެ ފަހުން ބާވާލެއްވުނު ޤުރްއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވެވީ ވަޙީ ބަސްފުޅުތަކެއްގެ ގޮތުގަ. އަދި އެއަށްފަހުގަ ޤުރްއާންގެ ވަޙީ، އެއީ ޤުރްއާން ނޫން ވަޙީ ބަސްފުޅުތައް އެބަހުރި. ޤުރްއާންގެ ވަޙީ ބަސްފުޅުތައް، ޤުރްއާންގެ ސޫރަތްތައް ތަރުތީބު ކޮށްދެއްވާފަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން. އެހެންވީމަ، އެއަށްފަހުގަ އަޅުގަނޑުމެންގެ އަތުގަ މިވާ މުޞްޙަފްތަކުގަ ލިޔެފަ މިވަނީ. އެއްގޮތަކަށްވެސް ﷲ ގެ ޙަޟްރަތުން މުޞްޙަފެއްގެ ގޮތުގަ ޖަމާކުރެވިފައިވާ ފޮތެއްގެ ގޮތުގައެއް ނޫން ބާވާލެއްވުނީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ކީރިތި ޤުރްއާން ލިޔެ ރައްކާކުރެވުނީ މީސްތަކުންގެ ހިތްތަކުގަ. އެ ޒަމާނަކީ މީސްތަކުން ހިތުދަސްކުރުމުގެ ބާރު ގަދަ ޒަމާނެއް. އެއާ އެކުގަވެސް ފަތި ހިލަޔާ ޖަމަލު ކަށީގެ ތެރެއިން ފަތި ކަށީގަޔާ، ކަދުރު ރުކުގެ އޮށީގަޔާ މިފަދަ ތަކެތީގަ ޖަމަލު ނުވަތަ އަނެއް ޖަނަވާރު ހަމުގަޔާ މި ތަކެތީގަ އެ ޒަމާނުގަ ލިޔެފަވޭ. ފަހަރެއްގަ ބޭފުޅަކު ހިތަށް އަރާފާނެ ކީއްވެގެންބާއޭ އެފަދަ ދަތި ތަކެތީގަ ލިޔެވުނީ. އެއީ އެ ޒަމާނުގަ ކަރުދާސް ގަނޑު އެއީ ވަރަށް ނާދިރު ނުލިބޭ އެއްޗަކަށް ވީމަ. ލިޔަން ކިޔަން ދަންނަ މީހަކީ ވެސް މަދު މީހަކަށް ވާތީ. އެހެންވީމަ، ޤުރްއާން ބާވާލެވުނުގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ބައެއް ފޮތްތައް ބާވާލެއްވުނީ، އެއީ ފިލާތަކެއްގެ ސިފައިގަ ތައުރާތު ބާވާލެއްވުނީ، ޞުޙުފްގެ ސިފައިގަ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ފަތްފުށްތަކެއް، ގަނޑުތަކެއް ބާވާލެއްވުނުކަން އެބަ އެނގޭ. އެއީ ކިހިނެއް ކޯޗެއްގަ ލިޔެފައިވާ އެއްޗިތަކެއްކަމެއް ނޭނގެ. އެކަމަކު، ޞުޙުފި އިބްރާހީމަ ވަ މޫސާ، އިބްރާހީމްގެފާނަށާ މޫސާގެފާނަށް ޞަޙީފާތަކެއް، ފަތްފުށްތަކެއް ބާވާލެވިކަން އެނގޭ. އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ބާވާލެއްވުނު ޝަރީޢަތް ލިޔެވިގެންވާ ﷲ ގެ ބަސްފުޅުތައް އެއަށް ވަކި ޚާއްޞަ ނަމެއް ދެއްވިގެން ނުވޭ. ތައުރާތުގެ ނަން ޤުރްއާންގައި ޛިކުރުކުރެވިފާ ފަދައިން އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ބާވާލެއްވުނު ފޮތުގެ ނަމެއް ޛިކުރުކުރެވިގެނެއް ނުވޭ. އެހެންވީމަ، އިބްރާހީމް ޢަލައިހިއްސަލާމަށްވެސް ފޮތް ބާވާލެއްވި ކަމަށް އީމާންވުން އެއީ ޖުމްލަ ގޮތެއްގަ މި އީމާންކަމުގެ ރުކުނަށް އީމާންވުން. އެކަމް ތަފްޞީލުކޮށް އީމާންވުމޭ ދެންނެވުމުން، މޫސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވުނު އެކަލޭގެފާނުގެ މި ޝަރީޢަތް ލިޔެވިގެންވާ ފިލާތަކަކީ، އެއީ ﷲ ގެ ޙަޟްރަތުން އެ އިލާހުގެ ކަލާމްފުޅުގެ ގޮތުގަ ބާވާލެއްވުނު ފިލާތަކެއްކަމަށް އަޅުގަނޑުމެން އީމާންވުން އެއީ ތަފްޞީލެއް އެއީ. އަދި އެއަށް ﷲ ތަޢާލާ ޤުރްއާންގަ ނަން ދެއްވާފަ މިވަނީ އައްތައުރާތޭ. އެހެންވީމަ، ތައުރާތަކީ ﷲ މޫސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވި އެ އިލާހުގެ ކަލާމްފުޅު. މީ ތަފްޞީލުކޮށް އީމާންވުން. ހަމަ އެފަދައިން ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وآتينا داود زبورا. ތިމަން އިލާހު ދާވޫދު ޢަލައިހިއްސަލާމަށް ޒަބޫރު ބާވާލެއްވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތަކުގެ ތެރެއިން ފޮތެއްގެ ނަން އެއީވެސް. ހަމަ އެފަދައިން އިންޖީލްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. އެ އިލާހު އަންގަވަނީ، وقفينا على آثارهم بعيسى ابن مريم مصدقا لما بين يديه من التوراة وآتيناه الإنجيل. މާނަޔަކީ، އެބޭކަލުންނަށް ވިދިގެން އެބޭކަލުންނަށް ފަހުގަ މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާ ޢަލައިހިއްސަލާމް ތިމަން ކަލޭގެފާނު ފޮނުއްވެވީމޭ، مصدقا لما بين يديه، އެމީހުންގެ އަތުގަ ވާ ތަކެތި، އެބަހީ އެމީހުންގެ ކުރިން އޮތް ޝަރީޢަތް ތައުރާތުގަ ވާ ތަކެތި ތެދުކުރާ ބޭކަލެއްކަމުގަ، من التوراة، ތައުރާތުގަ ވާ ބަސްފުޅުތައް، ﷲ ގެ ޙުކުމްފުޅުތައް އެމީހުން އޮޅުވާލާ، ޔަހޫދީންގެ ޙިބުރުން އެ ބަދަލުކުރަމުންދިޔަ ކަންތައްތަކުގެ ތެރެއިން ޙައްޤާ ބާޠިލް ބަޔާންކޮށްދީ، އޭގަވާ ޞައްޙަ ބަސްފުޅުތައް އަންގަވައިދީ، މިކަންކަން އެއީ ޢީސާ ޢަލައިހިއްސަލާމް މެދުވެރިކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ކަންކަން. އެއާ އެކުގަ، وآتيناه الإنجيل. ތިމަން އިލާހު އެކަލޭގެފާނަށް، އެބަހީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާ ޢަލައިހިއްސަލާމަށް އިންޖީލް ދެއްވީމޭ، فيه هدى ونور، އޭގަ ހިދާޔަތާ އަދި ނޫރެއް އަލިކަމެއްވޭ، ومصدقا لما بين يديه من التوراة، އަދި ތައުރާތުގަ ވީ ކަންކަން އިތުރަށް ތެދުކުރަނިވި ގޮތުގައި އިންޖީލް ބާވާލެއްވި، وهدى وموعظة للمتقين، އަދި ތަޤްވާވެރިވެ، ﷲ އަށް ކިޔަމަންތެރިވީ މީސްތަކުންނަށް ހުރި ހިދާޔަތާ އަލިކަމެއްގެ ގޮތުގައި، މައުޢިޒާއެއް، ނަޞޭޙަތެއްގެ ގޮތުގައި އިންޖީލް ބާވާލެއްވުނީ. އެހެންވީމަ، ﷲ ބާވާލެއްވި ފޮތެއް އިންޖީލަކީ، އެ ފޮތް ބާވާލެއްވުނީ ޢީސާ ޢަލައިހިއްސަލާމަށް ކަން ވެސް މި އާޔަތްތަކުން އެނގިގެންދޭ. އެހެން މި ތަފްޞީލްތަކަށް އަޅުގަނޑުމެން އީމާންވުން އެއީ ފޮތްތަކަށް އީމާންވުމަކީ. ހަމަ އެއާއެއްކޮށް އެ ފޮތްތަކާ ބެހޭގޮތުން ޞައްޙަ މަގުން ރިވާވެފައިވާ ކަންކަން އަޅުގަނޑުމެން ތެދުކުރަންޖެހޭ. ނަމަވެސް، ކުރީގެ ފަތްފުށްތަކުގަ ޔަހޫދީންގެ އަތުގަޔާ ނަޞާރާންގެ އަތުގަ ހުރި ވާހަކަތައް އެމީހުން ވަނީ ބަދަލުކޮށްފަ. އެހެންވީމަ، އޭގެ ތެރެއިން ސާބިތު ނުހިފޭ ދީނީ ވާހަކަތައް އަޅުގަނޑުމެން ގަބޫލު ކުރުމެއް ނެތް. އޭގެ ތެރެއިން ޞައްޙަކަން އެނގޭ ބަސްތައް އަޅުގަނޑުމެން އެގޮތުގަ ޤަބޫލު ކުރަންޖެހޭ. ކުރިން ބާވާލެއްވުނު ފޮތްތައް އެމީހުން އަމިއްލައަށް ބަދަލުކޮށް، އެމީހުން ބޭނުން އެއްޗެއް އޭގަ ލިޔެފަ ވާކަން މީ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ ޤަބޫލު ކުރަން ޖެހޭ ފިލާވަޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބާވާލައްވާފައިވާ ތަފާތު ފޮތްތަކުގެ ވާހަކަ ހަތަރު ފޮތެއްގެ ނަން ޛިކުރު ކުރެވިގެންވޭ، ނަން ޛިކުރު ކުރެވިގެން ނުވާ ފޮތްތައްވެސް ބާވާލައްވާފަ ވުން އެކަށީގެންވޭ. އަޅުގަނޑުމެންނަށް އެނގުން ނުވާ ވާހަކަތައް. އެކަމަކު އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހެނީ ކީރިތި ޤުރުއާން ފިޔަވާ އެހެން ފޮތްތައް، އެ ފޮތްތައް ބާވާލެއްވި، އެ ފޮތްތަކުގެ އަހުލުވެރިން ވަނީ، ފޮތުގެ އަހުލުވެރިން ވަނީ ބަދަލުކޮށްފަ. މިކަން އަންގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، من الذين هادوا يحرفون الكلم عن مواضعه. ޔަހޫދީންގެ ތެރެއިން ބަޔަކު ވޭ، އެބައިމީހުން ބަސްތައް، އެ ބަސް ހުންނަންވީ ތަން ނޫން ގޮތުގަ ބަދަލުކޮށް އޮޅުވާލި ބަޔަކު ޔަހޫދީންގެ ތެރެއިން ވޭ. އެހެންވީމަ މިއާޔަތުގަ ސީދާ ސާފު ޞަރީޙަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، يحرفون، ތަޙްރީފްކޮށް ބަދަލު ކުރިއޭ، الكلم، ކަލާމް ވާހަކަތައް ނުވަތަ ބަސްތައް، عن مواضعه، އެ ބަސްތައް ހުރި ތަން ނޫން އެހެން ތަންތަނަށް. އެހެންވީމަ އޭގެ ބައެއް ބަސްތައް އެމީހުން ބަދަލުކޮށްފަ ބަސްތަކުގެ ވާހަކަ ވެސް ޤުރުއާނުގެ ބައެއް އެހެން އާޔަތްތަކުގަ ﷲ ތަޢާލާ ވަނީ އަންގަވާފައި. އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، سمعنا وأطعنا، އެފަދައިން ކިޔާށޭ، އަޑުއަހާ ކިޔަމަން ގެންފީމޭ. އެކަމް އެމީހުން އެ ބަސްތައް ބަދަލުކުރީ، އެމީހުން ބުނަމުންދޭ سمعنا وعصينا، ތިމަންމެން އަޑުއަހާ އަދި އުރެދިއްޖެއޭ، ކިޔަމަންތެރިއެއް ނުވާނަމޭ. އެމީހުންނަކީ އެމީހުންގެ ނަބީ ބޭކަލުންނަށް އުރެދި، ނަބީ ބޭކަލުންނަށް އިހާނެތިކޮށް ހިތާ، އަދި އެމީހުންގެ ތެރެއަށް ފޮނުއްވުނު ބައެއް ބޭކަލުން ޤަތުލުކޮށްފައިވާ މީހުން. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، يا أهل الكتاب قد جاءكم رسولنا يبين لكم كثيرا مما كنتم تخفون من الكتاب ويعفو عن كثير. އޭ ފޮތުގެ އަހުލުވެރިންނޭ، ފޮތުން ތިޔަބައިމީހުން ވަންހަނާކޮށް ފޮރުވާ އުޅުނު ގިނަ ކަންތައްތައް ތެރެއިން ގިނަ ކަންތައްތަކެއް ތިމަން އިލާހުގެ ރަސޫލާ ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދެއްވާ. އޭގެ ތެރެއިން ގިނަ ކަންތައްތަކެއް ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ވަނީ މާފްކޮށްދެއްވާފަ. އެހެންވީމަ ނިކަން ވިސްނާވަޑައިގަންނަވާ ލޮބުވެތި އަޚުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމައިނުން މަދީނާގަ ދިރިއުޅުއްވި ޒަމާނުގަ، މަދީނާގަ ތިބި ޔަހޫދީންނަށް އަދި މުސްލިމް ނޫން މީސްތަކުންނާ އެކުގަ ޞުލްޙައިގަ ފުރަތަމައިނުން ދިރިއުޅުއްވި އެއްބަސްވުމެއް އެމީހުންނާ މެދުގަ ވެވިގެން. އެއާ އެކުގަ އެމީހުންގެ މައްޗަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބައެއް ޙުކުމްތައް ތަންފީޒު ކުރަން ޖެހުނު ހިނދުގަ، ތައުރާތުގަ ވާ ޙުކުމް އެމީހުންނަށް ޙުއްޖަތެއް ކަމުގަ ކިޔައިދިނުމަށް ތައުރާތު ގެންނަން އަމުރު ކުރެއްވި. އެގޮތުން ޔަހޫދީންގެ ތެރެއިން ދެ ޔަހޫދީއަކު ޒިނޭ ކުރުމުން އެމީހުންގެ މައްޗަށް ޙުކުމް ކުރެއްވުމުގެ ކުރީގަ އެމީހުންގެ ޝަރީޢަތުގަ އޮތް ގޮތް އެމީހުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކާ ތައުރާތު ގެނެވި. އަދި ތައުރާތުގަވާ އެއްޗެއް ކިޔުމަށް އަމުރު ކުރެވުނު ހިނދުގަ އެމީހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅު މަތީގަ އެ ކިޔަމުން ދިޔައިރުގައި އޭގެން އެއްބައި ދޫކޮށްފަ ކިޔުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އެ އުނިކުރެއްވި ބައި ކިޔުމަށް. އެއަށްފަހުގަ އިސްލާމީ ޝަރީޢަތުގަ ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާލަން ޝަރީޢަތުގައި ހަމަ ވާފަދައިން އެއީ ތައުރާތުގަ ވެސް އެ ޙުކުމް ޒިނޭ ކުރާ މީހުންގެ މައްޗަށް އޮތް ޙުކުމަކީ އިސްލާމީ ޝަރީޢަތުގަ ސާފުކޮށް ބަޔާންވެފައިވާ ޙުކުމް. އެ ޙުކުމް އެމީހުންގެ މައްޗަށް ތަންފީޒު ކުރެއްވި. އެހެންވީމަ، ޤުރްއާންގަޔާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން ވެސް އެނގިގެންދޭ، ޔަހޫދީން އެމީހުންގެ އަތުގައިވާ ޙުކުމްތައް އެމީހުން ބޭނުންވި ހިނދެއްގަ ބަދަލުކޮށް، ބޭނުންވި ހިނދެއްގަ އެމީހުން ބޭނުން ބައެއް ނަގާ އަނެއްބައި ދޫކޮށްލާ މިކަންކަން ކުރަމުން ދިޔަކަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، فَوَيْلٌ لِّلَّذِينَ يَكْتُبُونَ الْكِتَابَ بِأَيْدِيهِمْ. އެބައިމީހުންގެ އަތްތަކުން ފޮތް ލިޔެ އުޅުނު މީހުންނަށް ހަލާކު ހުއްޓޭ. ثُمَّ يَقُولُونَ هَذَا مِنْ عِنْدِ اللَّهِ. ދެން އެއަށްފަހު އެމީހުން ބުނެ އުޅޭ، މީ ﷲ ގެ ޙަޟްރަތުން ބާވާލެއްވުނު ފޮތެކޭ. لِيَشْتَرُوا بِهِ ثَمَنًا قَلِيلًا. މަދު ފައިސާކޮޅަކަށް އެމީހުން އޭތި ވިއްކާލާ އެ ފައިސާކޮޅުގެ ބޭނުމުގައި. فَوَيْلٌ لَهُم مِّمَّا كَتَبَتْ أَيْدِيهِمْ. އެމީހުންގެ އަތްތަކުން ލިޔެވުނު އެއްޗަށް ހަލާކު ހުއްޓޭ. وَوَيْلٌ لَهُم مِّمَّا يَكْسِبُونَ. އަދި އެމީހުން އެތަކެތި ވިއްކައިގެން ހޯދި އެ ނުބައި އާމްދަނީއަށްވެސް ހަލާކު ހުއްޓޭ. އެހެންވީމަ، ޤުރްއާންގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، އެބައިމީހުންގެ އަތްތަކުން އެމީހުން ބޭނުން ގޮތަކަށް އެ ފޮތްތައް ލިޔެ ބަދަލު ކުރި ގޮތުގެ ވާހަކަ. އާދެ، ތިބޭފުޅުން ތާރީޚަށް ބަލާލައިފިނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުނިޔެއަށް ވަޑައިގަތީ ޢީސާ ޢަލައިހިއްސަލާމަށް ފަހުގަ ގާތްގަނޑަކަށް 500 އަހަރު ފަހުން. އެހެންވީމަ، އިންޖީލްގެ ނައްސުތައް ދިރާސާ ކުރައްވާ ތާރީޚު ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢީސާ ޢަލައިހިއްސަލާމަށްފަހުގަ 300 އަހަރު ވީއިރުގަ އިންޖީލުގެ ޞައްޙަ އެއްވެސް ވާހަކައެއް ނެތްކަމަށް. އެއަށްފަހުގަ އެމީހުން އަލުން އިންޖީލެއް ލިޔަން ވެގެން، އެމީހުންގެ ތެރޭގަ ތިބި ދަންނަ ބޭކަލުންނާ އެމީހުންގެ ފާދިރިން އެއްކޮށް، އެ ފާދިރިން ބޮޑުވާހަކަ ކިޔާދޭން ކީ އެއްޗެއް މެނުވީ އެމީހުން މިއަދު ލިޔެފާ ނުވޭ. އެހެންވީމަ، ތައުރާތާ އިންޖީލާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފަތްފުށްތައް އެމީހުން ބޭނުން ގޮތަކަށް ބަދަލުކޮށް، އެމީހުން ބޭނުން އެއްޗެއް އޭގެ ތެރެއަށް ވައްދާ، ބޭނުން އެއްޗެއް އުނިކުރަމުންދޭ. އެކަމުގެ ޙަޤީޤަތް މިއަދާ ހަމަޔަށް ފެންނަމުން މިދަނީ. މިއަދުވެސް އެމީހުންގެ ފައްޅިތަކުގަ އެމީހުންގެ ފާދިރިންނަށް ޙަރާމް ކަންތައްތައް އެމީހުން މިއަދު ޙަލާލު ކަމުގަ ދެކި މި ކުރަމުން އެދަނީ. އޭގެ ތެރޭގަ އެއްޖިންސުން ކައިވެނި ކުރުން ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެއްވެސް ސަމާވީ ރިސާލަތެއްގަ ހުއްދަ ކަމެއް ނޫން. ޔަހޫދިއްޔަތަކަސް، ނަޞްރާނިއްޔަތަކަސް އަދި އެއަށްފަހުގަ އެންމެ ފަހުގެ ޝަރީޢަތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެވުނު ޝަރީޢަތުގަ އެކަމް އެމީހުން މިދެންނެވި ޙުކުމް ބަދަލު ކުރީ ވެސް ދާދި މިދާކަށް ދުވަހު. ހަމަ މިއާއެއްކޮށް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހެނީ ހުރިހާ ދީންތަކެއް އެއީ ހަމަ އެކައްޗެއްކަމަށް ނުވަތަ އެންމެން އެކުގަ އެ ދީންތަކުގަ ހުރި ތަފާތުތައް ނައްތާލައިގެން ހަމަޖެހޭ ގޮތެއްގަ ދިރިއުޅުމަށް މި ގޮވާ ގޮވުމަކީ އެއީ އަސްލު އަޅުގަނޑުމެން ވަރަށް ވިސްނަންޖެހޭ ކަމެއް. އެއްވެސް ބަޔަކަށް އަނިޔާވެރިވެ، އެއްވެސް ބަޔަކަށް ގެއްލުން ދީ ފުރަތަމައިނު ހަނގުރާމަ ފަށާކަށް މުސްލިމުންނަށް އަމުރުވެރިވެގެން ނުވޭ. އެކަމަކު، ﷲގެ ފޮތަށް އިންކާރުކޮށް، އެފޮތް ތިމާމެންގެ ފުރަގަހަށް އެއްލާލި ބަޔަކާ އެކުގަ ހަމަޖެހިގެން އެކު އެކީގަ ދިރިއުޅޭނެ އެއްވެސް ޖާގައެއް ނެތް. އެއީ މުސްލިމުންގެ ޢަޤީދާއަކީ އަޅުގަނޑުމެން މި އީމާންކަމުގެ ރުކުންތައް ފުރިހަމަޔަށް އަޅުގަނޑުމެންގެ ކިބާގަ ހަރުލާފަ ނެތްނަމަ، މީގެން އެންމެ ބައެއްވެސް މަދުނަމަ އަޅުގަނޑުމެންގެ އީމާންކަން ޞައްޙަ ނުވާނެ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާން ނުވާ މީހަކު، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރުކު ކުރާ މީހަކު، އޭނަ އެކުރާ ކަންތައް ރަނގަޅެކޭ އަޅުގަނޑުމެންނަށް ނެތް މި ދުނިޔޭގަވެސް ބުނެވޭކަށް، އަދި އާޚިރަތުގަވެސް އޭނައަކަށް އެކަމެއް ރަނގަޅެއް ނުވާނެ. ހަމަ މިއާއެއްކޮށް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ ކަމަކީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތައް ކަމުގަ ވިޔަސް ވެސް، އެ ފޮތްތައް ވަނީ މަންސޫޚް ކުރެވިފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތަކުގެ ޙުކުމްތައް ބާޠިލްވެގެން ދިޔައީ. ދެން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ބާވާލެއްވި ޙުކުމްތަކަށް ޢަމަލު ކުރުން. އަދި ހަމަ އެއާއެއްކޮށް މިއަދު ޔަހޫދީންގެ އަތުގައިވާ ސިފުރުތަކަކީ، އެކި ނަންނަން ދީގެން އެމީހުން އެ ގެންގުޅޭ ފަތްފުށްތަކަކީ، އެއީ އަސްލު މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ބާވާލެއްވި ވާހަކަތަކެއް ނޫން. އެ ވާހަކަތައް އެމީހުން ތަޙްރީފްކޮށް ބަދަލުކުރިކަން އިސްވެ ޤުރުއާނާ ސުންނަތުގެ ދަލީލުތަކުން ދެންމެ އެނގިގެން މިދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އެނގުން ކޮންމެހެން ލާޒިމް ފިލާވަޅުތައް ތެރޭގަ އޮތީ، ކީރިތި ޤުރުއާން އެންމެ ފަހުގެ ރިސާލަތު ބާވާލެއްވުމަށްފަހުގަ އޭގެ ކުރިން ބާވާލެއްވުނު ހުރިހާ ފޮތެއް މަންސޫޚްވެ އޭގެ ޙުކުމްތައް ބާޠިލްވެގެން ދިޔައީކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާންގަ ވަޙީކުރަނީ، "وأنزلنا إليك الكتاب بالحق." ކަލޭގެފާނުގެ މައްޗަށް ތިމަން އިލާހު ކިތާބު އަލް ޤުރްއާން ބާވާލެއްވީމޭ ޙައްޤުވެގެންވާ ގޮތުގަ، "مصدقا لما بين يديه من الكتاب." އޭގެ ކުރީގަވީ ފޮތްތަކުގައި ވާ ކަންތައްތައް ތެދުކުރަނިވި ގޮތުގަ، "ومهيمنا عليه." އަދި އެ ތަކެތީގެ މައްޗަށް އިސްވެގެންވާ ފޮތެއްގެ ގޮތުގަ. އެބަހީ އެ ކުރީގެ ފޮތްތަކުގަ ވާ ޙުކުމްތައް ޤުރްއާން އައުމަށްފަހުގަ މަންސޫޚް، ޤުރްއާން ބާވާލެއްވުމަށްފަހުގަ މަންސޫޚް ވެގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަވަނީ، "وهذا كتاب أنزلناه مبارك." މީ ތިމަން އިލާހު ބާވާލެއްވި ބަރަކާތްތެރިވެގެންވާ ފޮތެކޭ. "فاتبعوه." މި ފޮތަށް ތަބާވާށޭ، "واتقوا لعلكم ترحمون." އަދި ﷲ އަށް ތަޤްވާވެރިވާށޭ، އެ އިލާހު ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކައި. އާދެ، ކީރިތި ޤުރްއާނަށް އީމާން ނުވެއްޖެ ކޮންމެ މީހަކީ ކާފަރެއް. ކާފަރުންނަށް މި ބުނެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނުބުއްވަތާ ރިސާލަތަށް ކުފުރު ވެއްޖެ މީހުންނަށް. އެހެންވީމަ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާވަނީ، "والذي نفس محمد بيده." މުޙައްމަދުގެފާނުގެ ނަފްސު އެ އިލާހުގެ އަތްޕުޅުގައިވާ އިލާހު ގަންދެއްވާ ހުވާ ކުރައްވަމޭ، "لا يسمع بي أحد من هذه الأمة." މި އުއްމަތުގެ އެއްވެސް މީހަކަށް ތިމަން ކަލޭގެފާނުގެ ވާހަކަ އިވި، يهودي ولا نصراني، އެމީހަކީ ޔަހޫދީއެއްވިޔަސް، ނަޞްރާނީއެއްވިޔަސް، ثم يموت ولم يؤمن بالذي أرسلت به. އެއަށްފަހުގަ ތިމަން ކަލޭގެފާނު އެކަމަކާގެން ފޮނުއްވުނު ކަންތައްތަކަށް އީމާން ނުވާ ހާލުގަ އޭނާ މަރުވެގެން ހިނގައްޖެ ނަމަ، إلا كان من أصحاب النار. އެމީހާ ވެގެންދާނީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިން. އެހެންވީމަ، އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ އެކަލޭގެފާނަށް ފަހުގަ މުޅި ދުނިޔޭގަ ވި ހުރިހާ މީސްތަކުންގެ ގާތަށް، އަދި ކިއެއްތަ އިންސީންނާ ޖިންނީންގެ ގާތަށް ފޮނުއްވުނު. އެހެންވީމަ، އެކަލޭގެފާނުގެ އުއްމަތުގެ ތެރެއިން ހިމެނޭ ހުރިހާ މީސްތަކުން ވެސް، އެކަލޭގެފާނަށް ފަހުގަ ޤިޔާމަތާ ހަމަޔަށް އަންނާނެ ހުރިހާ މީސްތަކުންނަކީ އެކަލޭގެފާނުގެ އުއްމަތުގެ ތެރެއިން ހިމެނޭ މީސްތަކުން. އެއީ ޔަހޫދީންނަށް ވިޔަސް، ނަޞްރާނީންނަށް ވިޔަސް، ކުރީގެ ފޮތްތަކަށް ތަބާވެގެން ތިބި އަހުލު ކިތާބީން ކަމުގަ ވީނަމަވެސް، މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ވާހަކަ އެމީހުންނަށް އިވި، އެކަލޭގެފާނަށް އީމާން ނުވެއްޖެ ކޮންމެ މީހަކީ އެގޮތުގަ ހުރެ މަރުވެގެން ގޮއްސިނަމަ، ނަރަކަވަންތަވެރިންގެ ތެރެއިން ހިމެނޭ މީހެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކީރިތި ޤުރުއާންގަ ހިފެހެއްޓުމަކީ ނުވަތަ އެންމެ ފަހުގެ މި ފޮތަށް އީމާންވުމަކީ، އެއީ އެ ފޮތުގަ ޙައްޤު ގޮތުގަ އެ ފޮތުގަވާ ޙުކުމްތައް އަޅުގަނޑުމެންގެ ނަފްސުގަ ޤާއިމް ކުރުން، އެ ފޮތުގަވާ ޙަލާލު ތަކެތި އަޅުގަނޑުމެން ޙަލާލުކޮށް، އެ ފޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފާ ތަކެތިން އަޅުގަނޑުމެން އެއްކިބާވެ، އެ ތަކެއްޗަކީ ޙަރާމް ތަކެތިކަން އެނގޭ ޙާލު އެ ތަކެތިން ދުރުހެލިވެ، ހަމަ އެފަދައިން އެ ފޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުރުހެލުމަށް އަންގަވާފާ ކަންކަމުން އަޅުގަނޑުމެން އެއްކިބާވެ، އެ ފޮތުގަ ކުރުމަށް އަންގާފަހުރި ކަންކަން އަޅުގަނޑުމެން ފުރިހަމަޔަށް ތަބާވެ ކޮށް، އަދި އެ ފޮތުގަ އަންގަވާފަވާ ކުރީގެ ވާހަކަތަކާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަޢުޡެއްކަމުގަ، ނަޞޭޙަތެއްކަމުގަ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ފިލާވަޅު ލިބިގަނެ، އަދި އެ ފޮތުގަވާ ޢިލްމާ ޙިކްމަތުގަ އަޅުގަނޑުމެން ޢިލްމު ލިބި، އެ ޙިކްމަތަށް އަޅުގަނޑުމެން ޢަމަލުކޮށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްދުތައް ފަހަނައަޅާ ނުގޮސް، އެ ފޮތުގަވާ ޢިލްމު މީސްތަކުންގެ މެދުގަ ފަތުރާ، އެ ފޮތް ކިޔަވާ، އެ ފޮތަށް ފުރިހަމަޔަށް ވިސްނާ ހެދުން. އެއީ ފޮތްތަކަށް އީމާންވުމުގެ ތެރެއިން ހިމެނޭ އެންމެ ފަހުން ބާވާލެއްވުނު އަބަދަށް ދެމިގެންވާ ކީރިތި ޤުރުއާނަށް އީމާންވުމަކީ. އާދެ، ޤުރުއާން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާ ކުރައްވާފަ، އެ ފޮތަށް ބަދަލު ގެނެވޭނެ އެއްވެސް މީހަކު ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنا نحن نزلنا الذكر وإنا له لحافظون. ޤުރުއާން ބާވާލެއްވީ ތިމަން އިލާހޭ، އަދި އެ ޤުރުއާން ރައްކާތެރި ކުރައްވާނީ ވެސް ތިމަން ކަލޭގެފާނޭ. އާދެ، ހަމަ އެފަދައިން އަޅުގަނޑުމެން ފޮތްތަކަށް އީމާން ވުމުން އަޅުގަނޑުމެންނަށް ލިބޭ ބައެއް ފިލާވަޅުތަކުގެ ވާހަކަ އަޅުގަނޑު ކުޑަކޮށް ޛިކުރުކޮށްލުމަށްފަހުގަ މިއަދުގެ ދަރުސް ނިންމާލާނަން. އެގޮތުން ބަލާއިރުގަ ފޮތްތަކަށް އީމާންވުމުން އަޅުގަނޑުމެންނަށް ލިބޭ އެއް ފިލާވަޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޚަލްޤުތަކުންނަށް އޯގާތެރިވެވޮޑިގެންވާކަން. މީސްތަކުން ޚަލްޤު ކުރެއްވުމަށްފަހުގަ އެ މަޚްލޫޤުންނާމެދު އިހުމާލުވެވޮޑިގެންނެއް ނުވޭ. މީސްތަކުން ބުނަމުންދޭ ތިމަންނަމެންނަށް އުޅޭނެ ނޫޅޭނެ ގޮތެއް މިއަދު ނޭނގުނޭ. އެކަމަކު އަޅުގަނޑުމެން އުޅެންވީ ގޮތް އަޅުގަނޑުމެންގެ ވެރި ރައްބު ތަބާރަކަ ވަ ތަޢާލާގެ ޙަޟްރަތުން ފޮތެއްގަ ލިޔުއްވެ ބާވާލެއްވުމަށްފަހުގަ ދެން ތިމަންނަ ހަދަންވީ ގޮތެއް، އުޅެންވީ ގޮތެއް، ކުރަންވީ ކަމެއް ނޭނގުނޭ ބުނާ މީހަކަށް އެއީ ޙުއްޖަތެއް ނޫން. ފޮތް ބާވާލައްވާ އަދި ފޮތްތަކަށް އީމާންވުމަށް އަމުރު ކުރެއްވުމުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އަޅުގަނޑުމެންގެ ވެރި ރައްބު ތަބާރަކަ ވަ ތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އޯގާތެރިވެވޮޑިގެންވާކަން. ހަމައެއާއެކު ﷲ ސުބްޙާނަހޫ ވަ ތަޢާލާގެ ފޮތް، އެ އިލާހު އެ ފޮތުގަ އަންގަވާފަވާ ޙުކުމްތަކަކީ އެ އިލާހު މީސްތަކުންނަށް އެންމެ ރުހިވޮޑިގެންވާ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަ ތަޢާލާ މިވަނީ އެ އިލާހުގެ ރަޙްމަތާ އޯގާވަންތަކަމުން އެ އިލާހު ރުހިވޮޑިގަންނަވާނެ މަގު ބަޔާންކޮށްދެއްވާފަ. އެ ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަ ތަޢާލާ އަންގަވަނީ، ތިޔަބައިމީހުން ތިމަން އިލާހު ދެކެ ލޯބިވާކަމުގަ ވާނަމަ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ މުޙައްމަދުގެފާނޭ، ތިމަން ކަލޭގެފާނަށް ތިޔަބައިމީހުން ތަބާވާށޭ. ތިޔަބައިމީހުން ތިމަން އިލާހަށް ތަބާވާނަމަ، މުޙައްމަދުގެފާނު އެންގެވި ގޮތަށް ތަބާވާށޭ. އެ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަ ތަޢާލާ ރުހިވޮޑިގެންވާ ގޮތް، އެ އިލާހު ލޯބިވޮޑިގެންވާ މަގު، އެ އިލާހުގެ ރުހުން ލިބޭނެ މަގު މިވަނީ މި ފޮތްތައް ބާވާލައްވާ އަންގަވާފަ. ހަމައެގޮތުން ދީނުގަ އަންގަވާފަ ޙުކުމްތަކަށް ތަބާވުމަކީ މާތް ﷲ ދެއްވާފަވާ މަތިވެރި ނިޢުމަތެއް. މިއަދުވެސް ތިބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ ދުނިޔޭގަ ދިރިއުޅުމުން މާޔޫސްވެ، ހަދާނެ ނުހަދާނެ ގޮތް ނޭނގިފައިވާ ޚުރާފީ ދީނުގެ އެތައް ބަޔަކު އެބަ ތިބި. އެމީހުންގެ ދީނަކީ އެމީހުންނަށް ހުރި އަބާއްޖަވެރިކަމެއް ކަމުގަ ވެގެންދޭ. އެކަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބާއްވާލެއްވީ އަޅުގަނޑުމެންގެ އަތުގައިވާ އިލާހުގެ ކަލާމްފުޅަކީ، އެ ކިޔެވި ކޮންމެ މީހެއްގެ މޫނު އުޖާލާ ކޮށްދީ، ހިތްތައް ތަނަވަސް ކޮށްދީ، ދިރިއުޅުން އަލިކޮށްދެއްވާ ފޮތެއް. އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވެ، އެ އިލާހު އެންގެވި ގޮތުގަ އުޅެން އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ ފަސޭހަ ކޮށްދެއްވާފަ. ކީރިތި ޤުރުއާން ކިޔެވުމާ، ކީރިތި ޤުރުއާންގެ އާޔަތްތަކާ މެދު ފުންކޮށް ވިސްނުމާ، އެ އާޔަތްތަކާ މެދު، އެ އާޔަތްތަކުގަ އަންގަވާފައިވާ ގޮތަށް ޢަމަލު ކުރުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، خيركم من تعلم القرآن وعلمه. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހަކީ ޤުރުއާން ކިޔަވާ، އެ ޤުރުއާން އެހެން މީހުންނަށް އުނގަންނައިދޭ މީހާ. ޤުރުއާނުގެ އަހުލުވެރިންނަކީ މި ބިންމަތީގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ މީސްތަކުން. އެހެންވީމާ، ﷲގެ ފޮތަށް އީމާންވުމާ، އަދި ކުރިން ބާވާލެއްވުނު ފޮތްތަކަށް އީމާންވުމަކީ، އަޅުގަނޑު މުސްލިމުންނަށް ވީތީ ކޮންމެހެން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެންވާ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނޭ ރުކުނެއް. އިންޝާﷲ މިއަންނަ ހަފްތާގަ ވެސް އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އެހެން ރުކުނެއްގެ ޝަރަޙާއެކުގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.